ว่าแม่ย่า มะเขือนี่แห้งหลายก็เลยนั่งบ่ได้แม่ย่า เอาจั่งซี้แล้วเนาะแม่ย่าเนาะ แม่ย่ามีเรื่องมีราวอีหยังเอื้อยลูกมาสิเฝ้าเรื่องเที่ยวกับหลานแม่ย่า ครอบครัวเฮาก็บ่สมบูรณ์หั่นล่ะลูกหลาน แต่ว่าผัวของเจ้าน่ะ แม่อยากแต่งให้ไปทำการทำงาน แต่บ้านหมู่ไปก็ยังได้อยู่นะ แม่ว่า แม่น ครอบครัวเฮาก็ทุกข์ยากไร้เนาะแม่เนาะ แม่นแล้วลูกเอ้ย ไฮ่นาตาตมก็ขายให้ โอ้ย ไปหารับจ้างทำงานก็ยังบ่ฮู้ข่าวฮู้คราวอิหยัง จำปาคิดว่าคือกันกับแม่ แม่คิดว่าจะได้ใส่อ้ายถาวรไปรับจ้างทำงานซะ โอ้ย ก็จั่งซั่นล่ะ แม่คิดว่าหั่นน่ะ ลูกหลานทั้งสามคนแม่ว่าจะได้แม่ย่า เป็นหยังแต่ละมื้อน่ะ ครอบครัวเฮาคือพาแต่ไปขุดมัน รับจ้างขุดมัน ขนมันแท้แม่ โอ้ย ก็จั่งซั่นตั๊วลูก มันจั่งสิได้กิน เพราะว่าครอบครัวเฮามันทุกข์มาก ทุกข์ยากลำบากตรากตรำนะลูก หลานนี่อยากได้ไอโฟน 17 ก็บ่ได้คือหมู่แม่ ได้หยังก็บักหล่า อยากได้ไอโฟน 17 แม่ เฮ้ย บักหล่าอย่าบอกไอโฟนไอแพด ข้าวสิกินเฮาก็ยังบ่มีบักหล่า ไปขอกินนำว่าจะได้อยู่บ้านก็ได้แม่เขานะ นี่แม่ เขาบ่อยากได้ไอโฟน 17 ดอก เขาอยากได้ชุดใหม่ๆ งามๆ ใส่นำหมู่นั่นแม่ ส่ำนี้ยังว่าสิบ่งามอยู่บ่ลูก บ่งามเลย ไทบ้านเขาใส่งามกว่า เกิบสูงๆ ก็บ่มีนำเขานี่แม่ กะส่ำนี้กะพอแล้วลูกเอ้ย พอสมลูก เขาอยากได้ใหม่แม่ หมู่เปลี่ยนใหม่เลย กะอย่าฟ้าวเปลี่ยนใหม่หลาย ให้พ่อมึงไปหาทำการทำงานก่อนลูก นี่แหละ พ่อเราสิไปอยู่บ่เพิ่น มันจั่งถูกไงแม่ เอ้ย มีแต่ซื้อชุดใหม่ชุดใหม่ จนเงินสิซื้อข้าวกินก็บ่มี บัดเฮามีชุดใหม่เฮาก็ บัดเฮามีเงินเฮาก็จั่งซื้อชุดใหม่ เออ นายท้าวมาเป็นหยังแม่ย่าปรึกษาหารือกัน ก็แม่นพ่อลูกแม่ลูกมันหลากหลายบ้านหลายเมืองเขาแม่ย่า พ่อบ้านเอ้ย มาหาแม่จักคราวแน่ลูก แม่อยากมีเรื่องไปปรึกษาอยู่ตั๊ว เอาง่ามซ้ำคอให้เจ้าภาพเนี่ย อาจารย์นักดนตรี ขอเสียงเจ้าภาพ ขอเสียงเจ้าภาพ อย่าสิลืมใบเขียวๆ เลยล่ะ อาจารย์มือคีย์บอร์ด เอาง่ามซ้ำคอให้เจ้าภาพเนี่ย เจ้าภาพไปเบิ่งยามใดก็งาม เบิ่งยามใดก็งาม ถึงสิเฒ่าก็งาม ขอเสียงคนงามหน่อยเด้อ งามส่ำเฒ่ามอบให้ม่วนๆ กับเจ้าภาพเพิ่นขอมาเนาะ อ่ะ โยกโยก เจ้าภาพโยกโยก ไปยาวไป ไปแบบม่วนๆ เฮาไปหาอีพ่ออีแม่ สิหนีจากลูกจากเมียจากแม่แล้วก็ไปแบบม่วนๆ อยู่ไสเจ้าภาพ เหลือใจแค่หาแฟนบ่มี มาเสียฟอร์ม เฮายังหนุ่มส่ำนี้ คนฮักอยู่ไส หัวใจเต้นที หนาวมาปีนี้อยากจะมีคู่ใจ ขอเสียงเจ้าภาพหน่อยเด้อ คอยมาคู่เจ้าอยู่คนใด คนบ่หลายไม้ใดก็ใด จากตายจนเหนื่อย รบเมือฮอดตาย หาแฟนบ่ได้ เกี่ยวใจนอนแน่ ชกมา ชกมา เหมือนบรรดาในพบบ้านสาวเฒ่า อายุเจ้า 40 ปลายไฟยังแยง งามส่ำเฒ่า ผ้าศพสีแดงแดง ยามน้องแดงเสน่ห์แห่งแข้งใจ สาวส่ำนี้ 40 ปีน้องยังจม หากได้พบน้องตอนเป็นสาวขึ้นใหม่ เจ้าคงจะงามโสภากว่าสาวใด คุณพระอายก็ติดใจเอายามข้าว ขอบใจเด้อ ขอบใจเด้อ ห่างหรือไม่ ตัวอายจะมาเอา ฮักสุดแสนแม้นได้เคียงคู่เจ้า โอวาสนานำพาให้เฮา เห็นงามส่ำเฒ่า คนเจ้าอยากได้เป็นเมีย แม่นบ่ โซโล่จากนักดนตรี ขอบใจ ขอบใจเจ้าภาพ ขอบใจพิเศษ พิเศษมื้อนี้ โอ้ย มาอยู่ยามเช้า ยามเช้าเจ้าภาพเพิ่นให้ขอบคุณหลายเลย ท่านจ่า จ้างอีกรอบอีกได้ เชื่อ เหมือนบรรดาใจพบผ่านเจ้าภาพเขา อายุเจ้า 40 ปลายไฟยังแฮง งามส่ำเขา สาวเจ้าต่างงามแฮง ยามน้องแต่งเสน่ห์แฮงแฮงใจ สาวเสื้อขาว 40 ปีน้องยังชม หากได้พบน้องตอนเป็นสาวขึ้นใหม่ เจ้าคงจะงาม ข้อยคงเสียใจ คันบ่ได้มาได้น้ำใจ คุณพระอาย บ่ได้เงินนำเจ้าขอบอกอีก ทางเลือกใหม่ ตัวอายจะมาเอา ฮักสุดแสนนั้นได้เคียงคู่เจ้า โอวาสนานำพาให้เฮา เห็นงามส่ำเขา คนเจ้าอยากได้เป็นเมีย ขอเสียงเจ้าภาพอีกจักบาทเด้อ เฮ้า ขอบใจมาได้น้ำใจน้ำเจ้าภาพ สบายดีแม่จำปา ว่าจะได้น้องหลาน แม่ คือจั่งซี้ดอก ที่ถาวรมามื้อนี้กับบักยาว ก็คิดใส่ลูกใส่เต้า เสื้อผ้าอาภรณ์ที่ใส่นำบ้านนำเมืองเขาก็บ่คือหมู่ซะเด้แม่ ลูกนี่คิดว่า คันให้พวกลูกอยู่จั่งซี้ อดๆ อยากๆ ทุกๆ ยากๆ ลูกจึงอยากขึ้นมาปรึกษาพัวพันนำจำปานำแม่ ว่าสิไปหาเฮ็ดการเฮ็ดงานแถวเมืองหลวงซะเด้แม่ แม่นนะ เบิ่งนั่นเฮือนเฮาหัวเปียกเบิดนี่ หาบ่นั่งก็บ่มีแม่ หรือว่าจำปาเจ้าสิว่าจั่งใด ก็ได้ จำปาสิว่าจั่งใด อ้ายว่าสิไปหาเฮ็ดเวียกเฮ็ดงานซะเด้ คืออ้ายถาวรไปอยู่ไกล ไปหาทำรับจ้างทำงานอยู่ไกล จำปาสิว่าจำปาสิให้ไปนำติแม่ย่า คือสั่งว่าไปซั่นนี้ อำค่าวาสนาเขามาพอได้ลูกหลาน อยู่ไกลๆ เฮาก็สิ ลูกก็ใหญ่กว่าพ่อเพิ่นนะ แต่เสื้อผ้าอาภรณ์ที่ใส่ก็บ่ทันให้ลูกจักคนเลย เมืองเขาไปไกล เขาก็ยังได้อยู่เลยลูก แต่ถ้ามันใกล้ๆ คือว่าหั่นล่ะ มันก็บ่พอได้หลาย ลูกก็ว่าอยู่แม่ ว่าจะอ้ายถาวรไปแล้วสิมีลูกมีเมียสะดอกแม่ย่าสิบ่กลับมาหา แต่ว่าเป็นบ้าปานนั้นดอกเนาะ ถาวร เป็นหยังแม่ จำปามันว่าย่านเจ้าลืมลูกลืมเมียซั่นบ่ โอ้ย ลืมบ่ได้ดอก นี่ครับ ใหญ่เป็นสาวสะดวกสนอน บักหล้าก็ใหญ่เป็นบ่าวแล้ว จักมื้อใดสิได้ไผได้เขย บัดสมมุติว่ามีผู้มามักมาฮัก เขาสิเอาเฮาซั่นบ่ คันบ่พ่อแม่บ่เป็นคนบากหน้าบากตาให้ลูกให้เต้าซะเด้แม่ จำปา บ่ต้องห่วง บ่ต้องย้านอ้ายไปร่ำไปรวยดอก อ้ายไปฟ้าวๆ อ้ายสิฟ้าวคืนมาหาเงินหาคำให้ลูกกับเมียกับแม่ซะเด้ จำปาสิว่าจั่งใด เว้ามาเบิ่งดู หาสากมาปูในเด้อเจ้าภาพเด้อ แม่เจ้าภาพคนสวยหาสากมาให้เด้อ มันเปียก จำปาอย่าสู่ฮ้องสู่ไห้ อ้ายไปหาเงินหาคำ บ่แม่นอ้ายไปฆ่าผู้ตายเท่าใดซะเด้ สายสิหนีจากน้อง สายสิหนีจากน้อง เดี๋ยวขอย้ายบ่าวพี่สาว อ้ายบ่ได้ไปร่ำไปรวยนำน้องหล้า อ้ายไปหาเงินหาคำ อ้ายเอ้ย อย่าใส่ไปจากน้อง อย่ามีไม้น้องใจสอง บ่ต้องไห้ต้องฮ้องดอกจำปา สมาสิให้เหตุให้ลางอ้ายซะเด้ ให้ตาคืนมาหาน้อง บ่ต้องไห้ต้องฮ้องดอกจำปา อีตนลูกเขาได้แม่ ลูกเขายังบ่ไห้บ่ฮ้องซะเด้ และเมียที่ของเขาใหญ่ มาโดนงานเขาใหญ่เจ้าพี่เด้อ อ้ายให้คำมั่นสัญญา อ้ายสิไปฟ้าวๆ อ้ายสิฟ้าวมาซะเด้น้องหล้า สาเอ้ย บ่ต้องมา ใส่ใจหัวอกเมียหัวปวดหลัง สิต้องตายดาวพี่ใจ โอ้ย จำปาสิเว้าหยังสิเฮ็ดหยังให้คิดเห็นอกเห็นใจลูก ลูกหลานเอง ไม่ไกลจากบ้านเนี่ย ไม่ไกลสอง สาวจำปากะสิพาคุณไส้ให้ตาวขึ้นมาบ้าน ไปบ่นานว่าหน้าให้ขึ้นมาบ้านเก่านี้ สิค่อยถ่าเจ้าอายบ่าวพี่ชาย นางเอ้ยนางบ่ต้องย้านดอก บ่ต้องตื่นเด้อตกใจอีแดง พี่สิไปไวไว สิตาวขึ้นดอกอาบาน แม่นจังซั่นตัวนอลูกเนาะ จำปาเอ้ย สงสารทางมารดาไทย ลาวจนใจยามสิหาย นางเอ้ยนาง สงสารลูกอ่อนน้อย สงสารลูกอ่อนน้อย ที่คอยพากมาห่างกัน ไปบ่นานดอกเด้อน้อง ทางสายใจอ้ายสิตาวเด้อเมีย ฝากไปทำไม โอ้ย เมียอ้ายเอ้ย ยามสิไกลเนาะห่างเจ้า ยามสิไกลห่างเจ้า ใจสายเศร้าเป็นห่วงเมีย แม่ข้อยเอ้ย ยามลูกไกล แม่อยากให้อ่อนเพลีย อ่อนเพลีย ให้สู้ต่อทางเข็ดขาเด้อแม่เด้อ โอ้ยลูกพ่อเอ้ย ให้เบิ่งแยงทางมารดา พร้อมยาเฮาเอ้ยเด้อแก้ว อ้ายเขาบ่ต้องเป็นหยังดอกอ้าย ลูกพ่อเอ้ย เจ้าเป็นผู้ใหญ่ ให้เบิ่งแยงทางน้องชาย ผู้ยังอ่อนเด้อแพงเด้อ โอ้พ่อ พ่อจะสิไปหารับจ้างข้างนอกข้างนอกลาง โอ้ย พ่อสิไกลเนาะห่างแล้ว พ่อสิไกลเนาะห่างแล้ว คิดถึงแก้วผู้อยู่คอย โอ้ย เด้อแพง วาสนา จำปา อำคา แม่ จังใดกะอยู่บ่ได้แล้ว เพราะว่าครอบครัวเฮาอึดๆ อยากๆ ทุกข์ๆ ยากๆ คันลูกบ่ไปหาเงินหาคำ ลูกต้องสิอยู่จังใดกินจังใดซะนี่แม่ จำปาก็คือกัน อยู่เฮือนอยู่ซานเบิ่งลูกเบิ่งเต้า แล้วก็เบิ่งย่าเฮานำ พ่อ ถ้าอีพ่อสิไปอีหลี ไปหาเงินแล้วก็ฟ้าวถามไว้ค่ะเด้อพ่อ แม่นลูก เบิ่งลูกก็บ่คือบ้านคือเมืองเพิ่น เฮาฐานะบทบาทบ่คือเพิ่น จังใดก็อย่าสู่ไปผิดพลาดอาละวาดบ้านช่องเฮือนซานเพิ่นเด้อลูกหลานเด้อ ไปดีนำหมู่นำคู่ สิลืมเขากับแม่ค่ะอยู่ อ้ายลืมลูกลืมเมียบ่ได้ดอก อ้ายยังคือพวกลูกพวกเต้า คิดฮอดแม่เฮาเฒ่าๆ ยาว ไปเตรียมเอาเครื่องเอาของนี่ยาวเลยกะเจ้าก็ได้ พ่อฝากไปฝากมาเด้อพ่อ พ่อสิไปฟ้าวๆ กลับคืนมา พ่อไปบ่ดน 2-3 เดือนพ่อก็สิฝากเงินมาให้พวกลูกพวกเต้าแล้ว ถ้าจังซั่นพ่อไปก่อนเด้อ พ่อ พ่อ ให้ลูกไปนำติพ่อ โอ้ย ลูกไปบ่ได้ดอก อยู่นำแม่ ลูกก็อยากไปนำพ่อเด้พ่อ บักหล่าเฮ็ดหยังน้อย บ่ทันใหญ่ แต่พวกเอื้อยยังบ่ได้สอคือลูกซะเด้ นั่นแหละ พ่อ พ่อไป อย่าลืมซื้อโทรศัพท์มาให้ลูกแหน่เด้อพ่อเด้อ ผู้เอื้อยยังบ่สอ ผู้น้องบ่ทันใหญ่ บ่ทันเคยดินโทรศัพท์ เอ้า บ่ต้องดินดอก เอ้า บักหล่า เฮาเห็นแม่บ้านกับเจ๊เสือขาวๆ บ้านโฮงหินน่ะ เพิ่นเล่นพ่อ ผู้ใดล่ะ เด้น่ะ เพิ่นใส่แว่นน่ะ เห็นแล้ว ผู้ใส่แว่นบ่ เพิ่นอยู่เด้พ่อ พอดีเด้อ เพิ่นนี่เด้อ นำพาลูกไปดินของสูง บักหล่า เอา เว้าเรื่องโทรศัพท์มันบ่อึดบ่อยากดอก ขอแต่ว่าพ่อลุงสิไปหาเงินหาคำนี่ได้ให้เจ้า จังใดก็ แม่น ซื้อให้แน่นอนโลดนะ ถ้าจังซั่น อย่าลืมเด้อ พ่อลุงเด้อ ถาวรสิไปซะก่อน ย้านบ่ทันรถทันลางซะนี่ มันสิสวยสิค่ำเด้อแม่ เหงา โอ้ เตรียมเครื่องเตรียมของแล้วบ่ เรียบร้อยแล้ว ไปซะนะ เฮาฟ้าวพากันไป แม่ จำปา อำคา วาสนา เฮาไปก่อนลูกหลาน แม่ต้องแยงลูกหลานเด้อ อีแม่อย่าสู่ไป อีแม่อย่าสู่ไปตัวที่ตัวใดได้แม่ อย่าสู่ไปหาย่างอยู่หนทางแล้วย้านรถพ่วงเหยียบอีแม่ตายเนาะ แม่เฒ่าบ่แฮงแล้ว โดยแม่ คันจั่งซั่นกะลูกขอลาก่อน จำปาอ้ายไปก่อน โชคดีนะลูกเด้อ บ๊ายบาย เจ้า เจ้า แม่ จ้า บักยาวเป็นห่วงเจ้าได้แม่ เอ้า สิมาเป็นห่วงแม่บ่ล่ะลูก เอาอย่างแม่ เหยียบรถซะดอก มาเว้าเป็นตาหน่าย แล้วซั่นลูกสิไปก่อน เออ บ่เป็นหยังดอก ไปซะก่อน อยู่ ไป ไปยาวไป ย้านบ่ทันรถยาว บ่ต้องเป็นห่วง